พี่น้อง ชมสวนผลไม้เหมือนเดิมพี่น้องเอ้ย มื้อนี้ก็ได้เดินชมบรรยากาศสวนผลไม้ อันนี้สวนมังคุดพี่น้อง ปลูกทุเรียนบ่ได้ ดินมันต่ำพี่น้องเอ้ย ถึงหน้าน้ำ น้ำก็ท่วมมื้อนี้ ทางนี้เพิ่นปลูกทุเรียนพี่น้อง ลูกกำลังโตพี่น้อง ทุเรียน เห็นบ่ พี่น้องเห็นลูกมันบ่ฮะ ความจริงลูกมันเป็นร้อยพุ้นเด้ เป็นร้อย 200 พุ้นเด้พี่น้องเอ้ย ลูกรุ่นเดียวกันนะ แต่มันร่วง ร่วงหลาย โอ้ย ทั้งร่วงทั้งสอยออกนั่นแหละพี่น้อง ลูกมันบ่งามเพิ่นก็สอยออก เห็นบ่ ลูกก็หลายอยู่ ยังเหลือหลายอยู่นี่ ดอกรุ่นน้องก็กำลังตามมาติดๆ พี่น้องเอ้ย ต้นนั้นก็ดอกหลายหลายพุ้นนะ เอาไง บรรยากาศมื้อนี้แดดฮ้อนฮ้อนพี่น้องเอ้ย อากาศมื้อนี้ก็ได้ แดดฮ้อนอบอ้าวขนาดนั้น ที่นี่อำเภอมะขาม จังหวัดจันทบุรีครับพี่น้อง พาพี่น้องชมสวนผลไม้เหมือนเดิมพี่น้องเอ้ย ต้นนี้ผมเคยมาถ่ายให้พี่น้องได้ชมกันหลายรอบแล้วเด้อ แต่ก็เป็น นี่เห็นบ่ เบิ่งนะ ดอกเขา ดอกรุ่นที่สามนี่ รุ่นที่สาม อันนี้เป็นชะนีพี่น้อง บ่แม่นหมอนทองนี่ ทางพุ้นเป็นหมอนทอง ชะนีก็คือต้นนี้ต้นเดียวนี่พี่น้อง ดอกกำลังบานก็มีพี่น้องเอ้ย เห็นบ่ นี่ ดอกกำลังบาน พี่น้องเอ้ย นี่ อันนี้ก็ลูกเพิ่น โอ้ นี่ ลูก อยู่เทิงๆ พุ้นก็หลายอยู่พี่น้อง ต้นสูง ต้นเพิ่นสูง ต้นนี่ต้นสูง ประมาณ 7-8 เมตรพี่น้องเอ้ย 7-8 เมตร โอ้ เพิ่นกำลังออกดอกพี่น้อง โอ้ เอามือจับมือก็สั่นพี่น้องเอ้ย อันนี้ต้นทุเรียนหมอนทองพี่น้อง อันนี้ เห็นบ่ ดอกเต็มต้นพี่น้องเอ้ย แต่ละต้น แต่ละต้น ชมบรรยากาศสวนทุเรียนไปพร้อมๆ กันครับพี่น้อง โอ้ ต้นนี้มันโทรมพี่น้องเอ้ย มันโทรมแต่ดอกเต็มต้นเลย กำลังดูแลรักษาอยู่ นี่ นี่ ทุเรียนนี่ก็ว่าง่ายก็ง่าย ว่ายากก็ยากพี่น้องเอ้ย มันอยู่ที่การเอาใจใส่ แล้วก็อยู่ที่พื้นที่ ขาดน้ำบ่ได้ แต่ก็อย่าให้น้ำท่วม ประมาณนั้น อย่าให้แฉะเกินไปพี่น้องเอ้ย เราบ่มักน้ำ แต่ขาดน้ำบ่ได้ งงบ่ น้ำท่วมก็สิเป็นแบบนี้แหละพี่น้องเอ้ย คันพื้นที่เพิ่นแฉะ เรื่องของเรื่องพื้นที่มันลุ่ม มันอันนี้อยู่ตลอดพี่น้องเอ้ย พื้นเขาสิบ่มีโอกาสได้ตากแดดเลยประมาณนั้นพี่น้องเอ้ย เพราะว่าหยัง มันฮ่มอยู่ตลอดหั้นนะ มันเป็นฮ่มอยู่ตลอด นี่ต้นนี้กำลังขึ้นนี่พี่น้อง เห็นบ่ เฮ้ย ผมจะ ได้จักมื้อผมจั่งสิมาวิเคราะห์ให้พี่น้องได้ชมกัน การปลูกทุเรียนอยู่กับมังคุด อยู่ในสวนมังคุดที่มันมีร่มหลายๆ ผลดีเป็นอะไร ผลเสียเป็นอะไรพี่น้อง ผมสิมาเล่าให้พี่น้องได้ชมกันครับ